폭포에서 끊임없이 떨어지는 물이 아깝다는 생각은 안 드시나요? 120여 년 전에 폭포수를 이용하여 온농사를 지어 곰밥을 먹어보겠다는 발상을 하고 실행에 옮긴 제주 선인들이 있었습니다. 신비로운 자연과 역사가 공존하는 곳, 제주 중문. 이곳에는 천재연 폭포의 물을 이용하여 척박한 불모의 땅을 옥토로 일궈낸 선조들의 지혜와 노력이 깃든 특별한 이야기가 숨겨져 있습니다. 비가 내려도 물이 금세 빠지는 다공질 화산 회토로 된 땅이 대부분이어서 물이 부족했던 제주에선 온농사는 매우 어려운 일이었습니다. 하지만 1905년 세구석을 비롯한 지역 주민들은 천재연 폭포 상단 우소의 풍부한 물을 이용하여 관계수로를 건설하기 시작했습니다. 가로막힌 절벽 한반, 곡괭이와 정만으로 안반을 뚫고 불과 물을 이용하여 안반 바위를 깨는 것은 눈물겹게 힘든 난공사였습니다. 화약은 구하기 힘들었기 때문에 안반을 뚫을 때는 돌의 팽창과 수축의 원리를 이용하는 과학적 방법을 썼다죠. 우선 안반에 장작불을 지펴 달군다. 거기에 소주 원액을 부어 더욱 뜨겁게 가열시킨다. 어느 정도 시간이 흐르면 찬물을 부어 급히 식힌다. 달구어졌다가 냉각시킨 안반은 금이 가고 갈라지면 달려들어 물기를 내는 시기였습니다. (1908년) 드디어 1차 공사가 완료되었습니다. 이 관계수로를 통해 약 5만 평의 논을 확보할 수 있었습니다. 우소 물길이 성공을 거두자 제2단 폭포 알소의 물을 끌어들이는 관계수로도 만들어졌다. 알소 물길은 중문 너백이 직영로 이어져 옥답 2만 평이 추가 개간되었다. 천재연 폭포에서 흘러나온 물은 베린내를 따라 흐릅니다. 별이 내리는 내라는 아름다운 이름처럼 베린내 하구와 절벽은 오랜 세월 동안 자연의 아름다움을 간직하고 있습니다. 베린내 오름 성천봉에 올라서면 관계수로를 통해 옥토로 변했던 당 위에 세워진 제주국제컨벤션센터를 비롯한 중문 지역의 발전된 모습을 한눈에 볼 수 있습니다. 천재연 관계수로 건설이라는 놀라운 업적은 척박한 환경을 극복하고 미래를 개척한 제주 사람들의 정신을 보여줍니다. 이 아름다운 자연과 역사 속에서 우리는 과거를 기억하고 미래를 향해 나아갈 힘을 얻습니다.